양소영 변호사의 상담소를 찾아주신 여러분 환영합니다. 저는 양소영입니다. 제가 변호사로 불린 지 벌써 20년이나 됐습니다. 그동안 정말 많은 분들 만나서 그 속사정 들으면서 같이 울고 웃었던 것 같습니다. 무엇보다도 제가 변호사다 보니까 법적으로 도움을 그래도 드리려고 애써 왔는데요. 이제 저의 상담 공간을 이곳으로 옮겨왔습니다. 궁금하고 억울하고 답답한 법률 고민이 있는 여러분들께 제가 조금이라도 도움을 드리고 싶어서 여기 왔습니다. 여기는 양소영 변호사의 상담소 양담소입니다.